เพจดังตีแผ่ข่าวหมอลำดาวดวงใหม่กำลังเจิดจรัสเปล่งประกาย นั่นก็คือน้องอ๊ะอาย สกุณาพร ว่าซั่น กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสาร ที่ได้ข้อมูลมาจากฟากฝั่งของเพจดังเกี่ยวกับหมอลำเพจหนึ่ง ซึ่งเพิ่นก็มักเอา เขาเอิ้นว่าหมอลำดาวดวงใหม่ ที่จะประคับประคองและก็สานต่อให้หมอลำไทยได้อยู่ยงคงกระพัน และเป็นการนำเสนอวัฒนธรรมประเพณีอันดีงามของภาคอีสานสืบต่อไป และหนึ่งในนั้นก็แม่นน้องอ๊ะอาย สกุณาพร ที่เขาเอาออกมาโพสต์ และพร้อมกับกล่าวเขียนบรรยายไว้ว่า เดี๋ยวเจเบาลาวจะไปขออ่านสู่ฟังเด้อ ในหนึ่งวันที่ผ่านมานี่ ท่านผู้ชม เพจนี่เพิ่นก็ได้เฮ็ดข่าวหลายหลายคน บ่ว่าจะเป็นอุ๋งอิ๋ง ฮักแพง แล้วก็มานะ และหนึ่งในนั้นก็คือน้องอ๊ะอาย ซึ่งเขาได้เขียนบรรยายเว้าว่าแนวนี้ หมอลำดาวดวงใหม่ที่กำลังเปล่งประกายอย่างเจิดจรัส นั่นคือน้องอ๊ะอาย สกุณาพร แสนปากดี หรือที่ฮู้จักกันในนามอ๊ะอาย เสียงวิหค ศิลปินสาวน้อยมากความสามารถ จากคณะหมอลำเสียงวิหค ที่กำลังสร้างปรากฏการณ์ และขโมยหัวใจแฟนๆ ขโมยหัวใจแฟนเพลงทั่วประเทศ ด้วยน้ำเสียงที่เป็นเอกลักษณ์ และลีลาการแสดงน่าจับตามอง แฮชแท็กอ๊ะอาย สกุณาพร พร้อมลงรูปอ๊ะอายตัวนี้ ป๊าด ท่านผู้ชม สรุปแล้วน้องอ๊ะอายก็ติดหนึ่งในสามสาวหมอลำดัง หมอลำดังกำลังเป็นกระแส อันดับหนึ่งก็ต้องยกให้อุ๋งอิ๋ง เพชรบ้านแพง อันดับสองก็น่าจะเป็นเอื้อยฮักแพง อันดับสามก็น่าจะเป็นน้องอ๊ะอาย เพราะว่าอายุรุ่นราวคราวเดียวกันนี่ แล้วก็เป็นหมอลำดังประจำอยู่แต่ละวงนั้นมันบ่มีหลายใด คนรุ่นใหม่และมีหน้ามีตา มีชื่อมีเสียง ก็จะมีเพียงแต่สามคน แต่ถ้าเป็นผู้หญิงใด แต่ถ้าเป็นผู้ชายก็จะเป็นซีกรอก ซีแกรม เหล่านี้เป็นต้น ท่านผู้ชมเนาะ หว่างเช้านี่ก็เฮ็ดคลิปหนึ่งไปแล้วเกี่ยวกับฮักแพง เขาก็ยกย่องฮักแพงว่าเป็นรุ่นสืบทอดที่ดี หมอลำไทยต้องฝากอนาคตเอาไว้กับดาวดวงใหม่เหล่านี้ และน้องอ๊ะอายก็หนึ่งในดาวดวงใหม่ที่เพจดังดังกล่าวนี้เพิ่นยกขึ้นมา สรุปรวมแล้วน้องอ๊ะอายก็เป็นผู้หนึ่งที่สำคัญในการประคับประคองสืบสานประเพณีวัฒนธรรมอันดีงาม เกี่ยวกับหมอลอกหมอลำ หมอลำจะอยู่ยงคงกระพัน จะก้าวไกลไปทางหน้า ถ้าบ่มีรุ่นลูกรุ่นหลานแบบนี้เอาไว้ให้สืบทอด มันก็คงจะไปบ่ถึงฝัน เดี๋ยวมันก็จะสิ้นสุดลงในยุคใดยุคหนึ่งแล้วก็ยุบไป แต่หมอลำไทยยังโชคดี ที่มีเด็กรุ่นใหม่เหล่านี้ มีความสามารถฮักหอมเชื้อเผ่าพงศ์พันธุ์ ฮักในการร้องการลำ มันจึงก่อให้เกิดคลื่นใต้น้ำลูกใหม่ ที่จะเข้ามาแทนที่คนรุ่นเก่าอายุ 30-40 ปีและก็เฒ่าไป หมอลำสมัยมายุคๆ กันนะ ก่อนโควิดนี่หมอลำคือว่าห่างหายไปจากแวดวงการบันเทิงไป แวดวงการบันเทิงนี่มาสังเกตบ่ ช่วงก่อนโควิดนี่บ่ค่อยดังแล้วเด้ มีเพียงแต่เพลงลูกทุ่ง ละครนั่นละครนี่ออกข่าวอยู่ในวงการบันเทิง เชิญศิลปินลูกทุ่งผู้นั้นไปออกรายการ เชิญดาราผู้นี้มาสัมภาษณ์ แต่บ่ปรากฏเห็นหมอลำไปสัมภาษณ์ สมัยก่อนหมอลำได้ออกทีวีก็สิมีแต่เสียงอีสาน ถูกเชิญไปสัมภาษณ์เกือบทุกๆ ปี หลังจากโควิดเข้ามารูปแบบการเฮ็ดหมอลำมันก็แปลกไปต่างกัน หมอลำสมัยก่อนนี่ต้องเอาคนอายุ 20 ปีขึ้นไป อายุ 20 ปี 25 ปี หลังจากโควิดเข้ามาก็คือปรับเปลี่ยนปรับลุค เอาคนอายุน้อยเข้ามาสร้างสีสัน ถ้าหมอลำบ่มีการเปลี่ยนแปลงในมื้อนั้น บ่ยอมรับเอาเด็กน้อยแบบนี้มาสร้างสรรค์อยู่ในบนเวที มันก็บ่มีหมอลำในทุกมื้อนี้ สรุปแล้วทุกมื้อนี้ สมัยก่อนนี่ ต้องเอาความดังมาจากพระเอกนางเอกอายุ 20 ขึ้นไป มาปัจจุบันนี้ วงใดบ่มีศิลปินตัวน้อย วงนั้นคือเซยที่สุดและบ่มีกระแส อยู่ในแวดวงบันเทิง ท่านผู้ชมเนาะ อันนี้ก็คือความอาจสามารถ และความโด่งความดังของน้องอ๊ะอาย ถ้าอ๊ะอายบ่โด่งบ่ดัง เพจดังกล่าวคงจะบ่เอาออกมาตีแผ่แล้วก็เฮ็ดข่าวในรูปแบบนี้ ปฏิเสธบ่ได้ว่านี่ก็คือรุ่นสืบทอดอีกผู้หนึ่ง น้องก็จะเติบใหญ่ขึ้นมาอย่างมีคุณภาพ และน้องก็จะอยู่และก็หากินอยู่ในแวดวงการหมอลำแบบนี้จนเฒ่าจนแก่ 2-3 มื้อหลังที่ผ่านมานี่ น้องอ๊ะอายก็ออกมาโพสต์ถึงความฮักความมัก เรื่องการลอกการลำ และมักอาชีพหมอลำ อายุ 12 ปี สามารถออกมากล่าวแบบนี้ได้ มันจึงเฮ็ดให้เพจดังกล่าวเห็นความสำคัญ และก็เห็นความมุ่งมั่นตั้งใจของน้องอ๊ะอาย จึงออกมาเฮ็ดข่าวยกยอปอปั้น เป็นหนึ่งในดาวดวงใหม่แวดวงการหมอลำไทย ที่จะช่วยกันปกปักรักษาและผลักดันหมอลำไปสู่สากลระดับโลก และข้อยก็เชื่อว่าฮักแพง อ๊ะอาย อุ๋งอิ๋ง สามสาวเหล่านี้ จะเฮ็ดให้แวดวงการหมอลำโด่งดังแบบบ่เคยมีอยู่ที่ใสมาก่อน ท่านผู้ชมเนาะ อันนี้ก็คือน้องอ๊ะอาย ข้อมูลข่าวสารจากฟากฝั่งของเพจหมอลำดังเพจหนึ่ง ที่เห็นความสำคัญเนาะ ถึงว่าน้องจะเป็นคนอายุน้อย แต่ว่ามากความสามารถ หน้าตาสะสวย การเทคแคร์ การเว้าการจา เขาเอิ้นว่า อยู่ทางด้านหน้าเวที ก็คือน้องก็เอาอยู่ เอาอยู่ เฮ็ดดี เทคแคร์ แสดงออกมาก็คือว่าเป็นเอกลักษณ์ บางคนขึ้นเวทีจับไมค์แล้วก็น้ำตาไหลขี้มูกย้อย แต่ว่าน้องอ๊ะอายบ่ ความสามารถล้นหลาม ให้น้องขึ้นงานเดียวก็เคยขึ้นมาแล้วครั้งหนึ่ง และวันที่ 5 กันยาก็เป็นงานที่สอง ก็หวังว่างานฮัก บ่แม่นฮักแพงเนาะ อ๊ะอายแบรนด์นี่นะ จะมีคนจ้างการจ้างงานได้หลายขึ้นกว่าเก่า อย่าลืมว่าทางฮักแพงก็มีเป้าหมายอยากเฮ็ดฮักแพงแบรนด์ อุ๋งอิ๋งก็อยากมีอุ๋งอิ๋งแบรนด์ เป็นศิลปินเดี่ยว แต่ยังโชคดีหน่อยหนึ่งที่นก พงศกรเห็นคุณค่าของการเฮ็ดเป็นศิลปินเดี่ยวหรือว่าแบรนด์เดี่ยว ก็เลยว่าจัดน้องอ๊ะอายฮับงานก่อน เริ่มก่อน ได้เปรียบก่อน และก็จะประสบผลสำเร็จก่อน คลิปนี้ขอฝากฝังเอาไว้เพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ให้ส่งมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้เจบ่าวลาวขอกล่าวคำว่า สบายดี